나이가 들수록 우리 몸의 탄력이 떨어지게 되는데요. 탄력은 피부뿐만 아니라 근육에도 적용이 됩니다. 그래서 나이가 좀 드신 분들은 수면 중에 혀나 입천장 같은 근육의 탄력이 떨어지게 되고요. 상대적으로 기도가 좁아지면서 수면 무호흡증이 생겨요. 또한 보통 5, 60대 이후에는 근육의 힘이 떨어지면서 입이 벌어지는 증상이 생기게 될 수 있는데, 이럴 경우에는 기도가 좀 더 좁아지는 원인으로 작용을 할 수 있습니다.